విశ్వం ఆవిర్భవించిన నాటి నుండి ఈ పోరాటం మొదలైంది. అమృతం కోసం మనం ఎంతటి త్యాగానికైనా సిద్ధపడాలి. దేవతలు మమ్మల్నెప్పుడూ చిన్నచూపు చూశారు. ఇక చాలు. సృష్టిలో సమతుల్యత తప్పకూడదని నా నిరంతర ఆకాంక్ష. ఈ ముల్లోకాలపై అసుర సామ్రాజ్యం జెండా ఎగరాలి. శత్రువు బలం పెరుగుతోంది. మనం అప్రమత్తంగా ఉండాలి. మృత సంజీవని విద్య మనల్ని అజేయులను చేస్తుంది. ధర్మస్థాపన కోసం నా ప్రాణాలను కూడా అర్పిస్తాను. యుద్ధం మొదలైంది. అసుర వీరులారా, ముందుకు సాగండి. ఇది కేవలం యుద్ధం కాదు, సిద్ధాంతాల పోరాటం. మొదటి దెబ్బ మనదే కావాలి. దాడి చేయండి. నా మాయా బాణాలకు ఏ దేవతైనా చిక్కాల్సిందే. నా మాయా బాణాలకు ఏ దేవతైనా చిక్కాల్సిందే. ఈ చీకటి శక్తులు మనల్ని ఏమీ చెయ్యలేవు. ఐరావతం అడుగు పెట్టిస్తే శత్రువు గుండెల్లో వణుకు పుట్టాలి. చూడండి, దేవతల గర్వం మట్టిలో కలుస్తోంది. జయఘోష వినబడాలి. మన ధైర్యం తగ్గకూడదు. గాయాలు మనల్ని బలహీనపరచవు, మరింత దృఢపరచుతాయి. ఒక్క దేవతను కూడా వదిలిపెట్టకండి. అంతం చేయండి. ఒక్క దేవతను కూడా వదిలిపెట్టకండి. అంతం చేయండి. దేవతల శక్తి బాణాల రూపంలో వర్షిస్తోంది. అధర్మాన్ని నా అగ్ని కీలలతో దహించి వేస్తాను. కాలమే అన్నిటికీ పరిష్కారం చూపుతుంది. వాళ్ళ రహస్యాలు మనకు యుద్ధంలో తోడ్పడతాయి. ఈ నక్షత్రాల గమనం మన విజయానికి సూచిక. ఈ పవిత్ర నాదం మన సైన్యానికి రక్షణ కవచం. చీకటిలో వాళ్లకు దారి కనబడకుండా చేస్తాను. జలప్రవాహం ముందు ఏ శక్తి నిలవలేదు. ఇది సామాన్య ఖడ్గం కాదు, మంత్రోచ్చారణతో తయారైనది. ఈ ద్రావణం మా నరాల్లో ప్రవహిస్తే మరణమే లేదు. నా గాలి వేగాన్ని ఆపడం ఎవరికీ సాధ్యం కాదు. ఈ పవిత్ర గోడను అసురులు ఎన్నటికీ ఛేదించలేరు. సేనాపతిగా నా కర్తవ్యాన్ని నెరవేర్చిస్తాను. నీ గర్వానికి ఈ రోజుతో తెరపడుతుంది. యుద్ధమంటే కేవలం బలం కాదు, తెలివితేటలు కూడా. మీ కోటలను మట్టిలో కలిపేస్తాను. చూడండి. కర్మఫలం అనుభవించక తప్పదు. సమయం ఆసన్నమైంది. మీ శౌర్యం చిరస్థాయిగా నిలిచిపోతుంది. ఈ రక్తపాతం వల్ల మనకు దక్కేది ఏమిటి? లయకారకుడిగా నా ఉగ్ర రూపాన్ని చూపిస్తాను. చీకటి ఎంత ఉన్నా
వెలుగు రాక తప్పదు. ఈ యంత్రం దేవతల గుండెల్లో నిద్రపోతుంది. ప్రపంచాన్ని నాశనం చేసే శక్తి ఈ అస్త్రానికి ఉంది. నాగుల విషంతో శత్రువు అంతం కావాలి. చెడును తుదముట్టించడానికి చక్రం సిద్ధమైంది. నన్ను గుర్తుపట్టడం నీ తరం కాదు. వజ్రాయుధ దెబ్బకు ఏ రాక్షసుడైనా తల వంచాల్సిందే. స్త్రీ శక్తి అంటే ఏమిటో ఈ లోకానికి చూపిస్తాను. నన్ను చంపే మొనగాడు ఈ సృష్టిలోనే లేడు. అధర్మాన్ని అణచడమే నా లక్ష్యం. ఈ గర్జన మృత్యువుకు సంకేతం. ఈ త్రిశూలం నీ పాపాలకు శిక్ష వేస్తుంది. ఒక ఆడది నన్ను ఓడిస్తుందా? హాస్యాస్పదం. న్యాయం కోసం చేసే పోరాటంలో అలుపు లేదు. నా మాయల ముందు నీ శక్తి సరిపోదు. ఎక్కడ దాక్కున్నావు రాక్షసా? దొరికిపోయావు. ఒక ఆడది నన్ను ఓడిస్తుందా? ప్రకృతి అంతా నిశ్శబ్దంగా ఈ పోరాటాన్ని చూస్తోస్తోంది. నా రక్తం చిందితే వేల మంది పుడతారు. ఈ రక్తం చుక్క కూడా నేల మీద పడదు. నా రక్షణ కవచం ఎలా విడిపోయింది? చివరి క్షణంలోనైనా నీ తప్పు తెలుసుకో. యుద్ధమంటే వినాశనం కాదు, పరివర్తనం. విజయం దక్కిన నా కడుపు కోత మిగిలే ఉంది. అధికారం కోసం చేసిన ఈ వెర్రి పోరాటం దేనికి? కష్టాల్లో కూడా ఆశ చిగురిస్తుంది. క్షమ అనేది గొప్ప ఆయుధం. మళ్ళీ వెలుగు వచ్చింది. స్వర్గం వికసిస్తోంది. ఈ బాధ్యతను మరింత వినయంతో స్వీకరిస్తాను. మా సమయం మళ్ళీ వస్తుంది. అప్పటి వరకు వేచి చూస్తాం. అవసరం ఉన్నప్పుడు నేను మళ్ళీ అవతరిస్తాను. నా నృత్యం ఈ సృష్టికి కొత్త లయను ఇస్తుంది. శాంతి వెల్లి విరియాలి, సర్వే జనా సుఖినో భవంతు. రేపటి తరానికి పగతో సంబంధం లేదు. వీరమరణం పొందిన ప్రతి ప్రాణానికి వందనం. ప్రకృతి మళ్లీ ఊపిరి పోసుకుంటోంది. ధర్మం గెలిచింది. లోకం సుభిక్షంగా ఉంటుంది. లక్ష్యం వైపు దూసుకుపోదాం. ఆగకండి. ఈ మట్టిని కాపాడుకోవడం మన బాధ్యత్వం. సముద్రపు లోతుల్లో కూడా యుద్ధం తప్పలేదు. సృష్టికర్త పిలుపు వినండి, శాంతిని కోరండి. సూర్యుడు కూడా ఈ ఘోరాన్ని చూడలేకపోతున్నాడు. సంగీతం మన మనసులకు ఉపశమనం కలిగిస్తుంది. అధర్మం పునాదులు కదిలిపోయాయి.
నా భక్తి ముందు ఏ రాక్షస శక్తి నిలవలేదు. చల్లని వెన్నెలలాంటి శాంతి మనకు కావాలి. దారిద్ర్యం పోవాలి, సిరి సంపదలు వెల్లి విరియాలి. ప్రతిదీ ఆ పరమాత్మ గమనిస్తూనే ఉన్నాడు. నాకు ఈ హింస వద్దు, మనశ్శాంతి కావాలి. నాకు ఈ హింస వద్దు, మనశ్శాంతి కావాలి. విఘ్నాలు తొలగిపోయాయి, విజయం తథ్యం. ఇది స్నేహానికి, శాంతికి వారధి. కలిసి ఉంటేనే ఈ లోకానికి శోభ. అందానికి హద్దులు లేవు, గగన వీధుల్లో వేడుక. ఈ కథ రాబోయే తరాలకు గుణపాఠం కావాలి. జీవం మళ్లీ వికసిస్తోంది, నేల తల్లి మురిసిపోతోంది. మీ దయవల్లే ఈ లోకం గట్టెక్కింది. ఇది వీరుల పండగ, విజయ గీతం ఆలపించండి. కొత్త శకం మొదలైంది, చీకటి తొలగిపోయింది. ఇక నా బాధ్యత తీరింది, శాంతిగా విశ్రమిస్తాను. కా సమస్తా సుఖినో భవంతు. శాంతి శాంతి శాంతి.